राम हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्ण హరే కృష్ణ ప్రభు. కనిపిస్తుంది కదా స్క్రీన్? కనిపిస్తుంది ప్రభుజీ. అదే ఫుల్ అయింది కదా. హరే కృష్ణ అండి. భక్తులందరికీ కూడా ఈరోజు ఈ కార్యక్రమానికి ఇస్కాన్ మంగళూరు వారి తరపు నుంచి స్వాగతం తెలియజేస్తున్నాము. సో 18 రోజులలో భగవద్గీతను అవగాహనము చేసుకోవడము అనేటువంటి ఈ కార్యక్రమంలో మనము ఈరోజు 5వ రోజులో ఉన్నాము. సో ఈ 5వ రోజులో భగవద్గీత యథాతథములోని పంచమ అధ్యాయము అయినటువంటి కర్మ సన్యాస యోగము, దీనినే కృష్ణ భక్తి భావనలో కర్మలు చేయుట అని కూడా పిలవడం జరుగుతుంది. సో ఈ అధ్యాయాన్ని చూసే ముందుగా మొదటిగా ప్రార్థన. హరే కృష్ణ మాతాజీ, ప్రార్థన చెప్పండి. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. శ్రీ గురు ప్రణామము. ఓం అజ్ఞానాతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మీలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ రూప ప్రణామము. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. శ్రీల ప్రభుపాద ప్రణతి. నమ ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. మంగళాచరణము. వందేహం శ్రీ గురు శ్రీయుత పదకమలం శ్రీగురూన్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణా రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ్చ. శ్రీ రూప్ కృష్ణ ప్రణామము. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. శ్రీ రాధా ప్రణామము. తప్త కాంచన గౌరాంగి రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. శ్రీ వైష్ణవ ప్రణామం. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. పంచతత్వ మంత్రం. జై శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. మహామంత్రము. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. జయ రాధా మాధవ కుంజ బిహారీ, జయ రాధా మాధవ కుంజ బిహారీ, జయ గోపీ జన వల్లభ గిరివరధారీ, జయ యశోదనందన వ్రజ జన రంజన, జయ యమునా తీరా వనచారి, యమునా తీరా వనచారి, జయ రాధా మాధవ కుంజ బిహారీ.
హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు ప్రభుజీ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ మాతాజీ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురుమిలితం యేన తస్మై శ్రీ గురవే నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు మనము పంచమ అధ్యాయమైనటువంటి కర్మ సన్యాస యోగమును చూడబోతున్నాము. సో ఈ అధ్యాయాన్ని చూసే ముందుగా నిన్న చూసినటువంటి ఆ 4వ అధ్యాయం యొక్క సారాన్ని ఒక్కసారి మనం పునరావృతం చేసుకున్నట్లయితే, సంక్షిప్తంగా చూసినట్లయితే, ఆ 4వ అధ్యాయమైనటువంటి దివ్య జ్ఞానంలో ఆ కృష్ణ భగవానుల వారు ఆత్మ మరియు భగవంతుడు వారి మధ్య సంబంధాన్ని గూర్చి తెలుపు దివ్యమైనటువంటి జ్ఞానం ఏదైతే ఉందో అది మానవుని పవిత్రీకరించి ముక్తి నొసగును అని చెప్పడం జరిగింది. అలాగే భగవంతుడు ఈ పరమ జ్ఞానాన్ని పురాతన కాలంలో సూర్యదేవునికి ఉపదేశించాడు. సూర్యుడు దానిని మానవ జాతి తండ్రి అయినటువంటి మనువుకు చెప్పాడు. మనువు దానిని ఇక్ష్వాకు రాజుకు ఉపదేశించడం జరిగింది. ఈ దివ్య జ్ఞానము ఆ విధంగా గురు శిష్య పరంపర ద్వారా స్వీకరించబడినటువంటిది. సో ఈ అధ్యాయంలో కృష్ణుడు తన యొక్క పరమాత్మ తత్వాన్ని అలా బోధిస్తూ వచ్చాడు. అలాగే ఆయన చెప్తూ ఉన్నారు, ధర్మానికి హాని కలిగినప్పుడు, అధర్మము పెరిగిపోయినప్పుడు నేను సాధు రక్షణ కోసము, దుష్ట శిక్షణ కోసము, ధర్మాన్ని పునఃస్థాపన చేయడం కోసము ప్రతి యుగంలోనూ అవతరిస్తాను అని ఆయన యొక్క పరమాత్మతత్వాన్ని, ఆయన ప్రతి యుగంలో అవతరించేటువంటి విధానాన్ని ఆయన చెప్పుకొచ్చారు. అదేవిధంగా ఆయన చెప్తున్నారు, నేను సమస్త ప్రాణులకు ఈశ్వరుడను, జనన మరణ రహితుడను అయినా కానీ నా మాయాశక్తి చేత నన్ను నేను సృజించుకుంటాను. మానవులు నన్ను ఏ విధంగా ఆరాధిస్తారో ఆ రూపంలో వారిని నేను అనుగ్రహిస్తాను అని చెప్పి ఆయన చెప్తూ ఉన్నారు. ఇంకా ఆయన చెప్తున్నారు, రాగ భయ క్రోధాదులను త్యజించి నన్నే ధ్యానించేవారు తప్పక నన్నే పొందుతారు అని చెప్తున్నారు. అలాగే కర్మ ఫలాసక్తిని విడిచి నిత్య తృప్తుడై అహంకార మమకారాలను పరిత్యజించి సుఖ దుఃఖాలకు అతీతుడై సమదృష్టి కలిగి త్యాగబుద్ధిని కలిగినటువంటి ఆ సాధకునికి జ్ఞానం లభిస్తుంది అని చెప్తున్నారు. జ్ఞానంతో సమానమైనటువంటి పావనకరం ఇంకొకటి లేదు అని ఆయన చెప్పారు. అదేవిధంగా ఇంద్రియ నిగ్రహము శ్రద్ధ కలిగి ఆత్మధ్యానం చేసేటువంటి సాధకునికి పరమశాంతి లభిస్తుంది అని, అలాగే జ్ఞానం కూడా కలుగుతుంది అని చెప్పారు. ఇక జ్ఞానం లేనివాడు, శ్రద్ధ లేనివాడు, సంచయించేటువంటి వాడు, సందేహాన్ని కలిగేటువంటి వాడు ఈ లోకంలో కానీ పరలోకంలో కానీ తృప్తిని పొందలేడు, సంతోషాన్ని పొందలేడు, సుఖంగా ఉండలేడు అని ఆ కృష్ణ భగవానుల వారు జ్ఞానులు అజ్ఞానుల గురించి ఆయన చెప్పుకుంటూ వచ్చారు. అదేవిధంగా ఈ పంచమ అధ్యాయంలో కృష్ణ భక్తి భావనలో చేసేటువంటి ఆ కర్మలు, వాటి గురించి మరలా ఆ అర్జునుడికి కలిగినటువంటి సందేహాలను తీరుస్తూ ఆ దివ్యమైనటువంటి మహోత్తరమైనటువంటి మరికొంత జ్ఞానాన్ని అందించడం జరిగింది ఈ అధ్యాయంలో. సో ఈ అధ్యాయంలోని మొదటి శ్లోకాన్ని అర్జునుడు చెప్తున్నాడు ఈ విధంగా, అర్జున ఉవాచ సన్యాసం కర్మణాం కృష్ణ పునర్యోగం చ సంశసి యచ్రేయేతర యోరేకం తన్మే బ్రూహి సునిశ్చితం. అర్జునుడు ఇలా అడుగుతున్నాడు కృష్ణ భగవానుల వారిని, ఓ కృష్ణ, మొట్టమొదట నీవు నన్ను పని త్యాగం చేయమని చెప్పావు, అంటే కర్మలను త్యాగం చేయమని చెప్పావు. తిరిగి మరలా ఇప్పుడు భక్తితో పని చేయాలని ఉపదేశించుచున్నావు. ఈ రెండింటిలో ఏది ఎక్కువ ప్రయోజనకరంగా ఉంటుందో దయతో నాకు వివరించు కృష్ణ అని చెప్పేసి ఆ కృష్ణ భగవానుల వారిని అర్జునుడు తనకు కలిగినటువంటి ఆ సందేహాలను నివృత్తి చేసుకోవడానికి ఈ విధంగా ఆయన అడుగుతున్నాడు. సో ఏమని, ఇక్కడ మొదటేమో కర్మలన్నింటినీ త్యజించేసేమన్నావు,
ఆ తర్వాత మళ్ళీ భక్తితో పని చేయమని చెప్తున్నావు కదా. ఆ విధంగా కర్మలను వదిలివేయడము మరియు భక్తి భావనలో పని చేయడము, ఈ రెండింటిలో ఏది ఎక్కువ ప్రయోజనకరంగా ఉంటుందో దయచేసి నాకు వివరించు కృష్ణ అని అర్జునుడు కృష్ణ భగవానుల వారిని అడగడం జరిగింది. సో భగవద్గీతలోని 5వ అధ్యాయంలో భగవానుడు భక్తియుత కర్మ శుష్క మానసిక కల్పనల కంటే ఉత్తమమైనది అని తెలియజేస్తున్నాడు. భక్తి యోగము ఇంకొక దానికంటే కూడా సులభమైనది. అంటే దివ్యమైనటువంటి స్వభావం కలిగినటువంటి వలన ఇది మనిషికి ఫల విముక్తిని చేస్తుంది అని ఆయన వివరిస్తూ ఉన్నారు. సో చెప్తూ ఇక ఆ అర్జునుడు అడిగినటువంటి దానికి కృష్ణ భగవానుల వారు సమాధానం చెప్తున్నారు. సో శ్రీ భగవానువాచ సన్యాస కర్మ యోగచ్చ నిశ్రేయసకరావుభౌ తయోస్తు కర్మ సన్యాసాత్ కర్మయోగో విశిష్యతే. సో కృష్ణ భగవానుల వారు సమాధానం చెప్తున్నాడు. అర్జునుడు అడిగినటువంటి ఆ కర్మలను వదిలివేయడము, అలాగే భక్తి భావనలో పనిచేయడము ఏది ఉత్తమమైనది నాకు తెలియజేయి అని అడిగితే దానికి కృష్ణ భగవానుల వారు సమాధానం చెప్తున్నారు. ఇక్కడ కర్మ సన్యాసము అంటే పనిని త్యజించడము, మరియు భక్తిలో పని చేయడము అంటే కర్మయోగము, రెండు కూడా మోక్షాన్ని కలగజేస్తాయి అని చెప్తున్నారు. అంటే కర్మ సన్యాసం చేయడం కానీ, అలాగే భక్తి యోగము అంటే భక్తిలో పని చేయడము అంటే కర్మయోగము రెండు కూడా మోక్షాన్ని కలగజేస్తాయి. కానీ ఆ రెండింటిలో కర్మ సన్యాసము కంటే భక్తితో కూడిన కర్మయే మంచిది అర్జున అని కృష్ణ భగవానులు వారు చెప్తూ ఉన్నారు. ఇక్కడ ఒకటి పనులు వదిలేసి సన్యాసము స్వీకరించి ఉండేటువంటి విధానము ఒకటి అని చెప్తున్నారు. కర్మ సన్యాసం చేయడము అంటే పనులను త్యజించి ఉండడము. రెండవది భక్తి భావనలో ఆ పని చేయడము. ఈ రెండింటిలో ఏది మంచిది అని అడిగాడు కదా, దానికి ఆయన సమాధానం చెప్తున్నారు. రెండు కూడా ఆ మోక్షాన్ని కలగజేసేవే. అంటే ఈ జీవునికి ముక్తిని కలగజేసేవే. కానీ ఈ రెండు విధానాలలోనూ కర్మ సన్యాసము కంటే అంటే పనులను త్యజించడము కంటే భక్తి భావనలో ఆ పనులు చేయడమే ఉన్నతమైనది అని నా అభిప్రాయము అర్జున అని చెప్పేసి కృష్ణ భగవానుల వారు అర్జునుడు అడిగినటువంటి దానికి సమాధానం చెప్పారు. సో ఇక్కడ ఏదైతే పనులు ఆయన చెప్తున్నారు, బట్ డూ ఇట్ ఫర్ మీ అండ్ ఐ విల్ టేక్ కేర్ ఆఫ్ ది ఫ్రూట్స్ ఫర్ యూ. ఎవరైనా కానీ ఆ భగవంతుడి యొక్క కొరకే మనము పనులు చేస్తూ ఉన్నట్లయితే మనకు ఏమి కావాలనో, ఇక్కడ అర్జునుడి యొక్క సందేశం ఏంటి? పనులు చేయకుండా ఉండాలనా, లేకపోతే ఆ పనులుకి వచ్చేటువంటి ఫలాలను వదిలివేయాలనా, అంటే పనులను విసర్జించాలనా, లేదా ఆ ఫలాలను వదిలివేయాలనా, అంటే చేయకుండా ఉండాలా అనేటువంటి దానికి ఆయన చెప్తున్నారు. పనులు చేయకుండా ఉండడం కంటే భక్తి భావనలో పనిచేయడం అంటే ఫలితాలను ఆశించకుండా పనులు చేస్తూ ఉండమంటున్నారు. సో అందుకే ఆయన చెప్తున్నారు, నా కొరకు అంటే ఆ భక్తి భావనలో నీవు పనిచేసినట్లయితే మీకు ఏమి కావాలనో దాన్ని నేను సమకూర్చి పెడతాను అని కృష్ణ భగవానుల వారు చెప్తున్నారు. సాధారణంగా భక్తి భావనలో లేకుండా ఉండేవారు సంపాదించి ఏదైనా సంపాదించుకున్నట్లయితే దీన్ని నేను సంపాదించాను అనేటువంటి భావనలో ఉంటారు. దాని ద్వారా దీన్ని నేను వాడికంటే ఇంకా ఉన్నతమైనటువంటి ఒక పెద్ద కారు కొనుక్కోవాలి, లేదా బంగ్లా కొనుక్కోవాలి, లేదా ఒక టీవీ కొనుక్కోవాలి, లేదా మొబైల్ కొనుక్కోవాలి అనేటువంటి భావనలో ఉంటుంది. అలా కాకుండా ఎవరైతే భక్తి భావనలో పనిచేస్తూ ఉంటారో ఏదైనా మనకి లభించినట్లయితే దానిని ఆ కృష్ణుడి యొక్క దయ వల్ల, మెర్సీ వల్ల నాకు ఇది లభించింది అని ఒక భావనలో ఉండి దాన్ని కొంత ఆధ్యాత్మిక విషయాలకి ఖర్చు చేస్తూ ఉంటుంటారు అని చెప్తున్నారు. సో ఇంకా ఆయన చెప్తున్నారు, జ్ఞేయస నిత్య సన్యాసి యోన ద్వేష్టి నకాంక్షతి నిర్ద్వంద్వో హి మహాబాహో సుఖం బంధాత్ ప్రముచ్యతే. సో తన కర్మ ఫలాలని ద్వేషించనివాడు, కోరనివాడు నిత్య సన్యాసి. అంటే మనం చేసేటువంటి పనుల ఫలితాలను
మనము ఆపేక్షించకుండా అలా అని చెప్పేసి వాటిని వదిలివేయకుండా ఉండేటువంటి వాడు ఎవరైతే ఉన్నారో వారు నిత్య సన్యాసి అని చెప్తున్నారు. ఓ మహాబాహువులు కలిగిన అర్జున, సకల ద్వంద్వాల నుండి విడివడిన అలాంటి వ్యక్తి సులభంగా భవబంధనముల నుండి విముక్తి పొందుతాడు. ఎవరైతే ఈ ద్వంద్వాలు ఉన్నాయో, ఆ సుఖ దుఃఖాదు లాంటి ద్వంద్వాలు అనేటువంటి ఆ ద్వంద్వాలు శీతోష్ణ స్థితులు అని చెప్తాం కదా. సో ఆ విధంగా ఆ ద్వంద్వాల నుండి ఆ ప్రకృతి ఈ ఇంద్రియ తృప్తి కోసం చేసేటువంటి పనులను ఎవరైతే వదిలివేస్తుంటారో, వాటన్నిటినీ వదిలివేసినటువంటి వ్యక్తులు సులభంగా ఈ భవబంధనాల నుండి విముక్తి పొందుతారు అని కృష్ణ భగవానుల వారు చెప్తూ ఉన్నారు. ఇక్కడ ఈ కర్మయోగము, కర్మ సన్యాసము అనేటువంటి భావనలో ఏది ఉన్నతమైనటువంటి దానికి ఒక ఉదాహరణగా తీసుకున్నట్లయితే అంబరీష్ మహారాజుని మనము ఇక్కడ ఒక మంచి ఉదాహరణగా తీసుకోవచ్చు. అలాగే దుర్వాసముని ఆయన కర్మ సన్యాసము స్వీకరించిన వాడులాగా భావించినట్లయితే, అలాగే అంబరీషుడు కర్మయోగము భక్తి భావనలో పనిచేస్తూ ఉన్నటువంటి వాడుగా మనం తీసుకున్నట్లయితే, ఇక్కడ ఈ దుర్వాసముని ఒక ఆయన ఆ అంబరీష్ని పనిష్ చేయాలి అనేటువంటి ఒక ఉద్దేశంతో వస్తుంటాడు. ఇక్కడ అంబరీషుడు అనేటువంటి వాడు మహావిష్ణు భక్తుడు అని చెప్తారు. ఆయన తన రాజ్యంలో ఉండేటువంటి అంటే రాజుగా ఉండుకుంటూనే అంటే పనులు చేస్తూ భక్తి భావనలో పనిచేస్తున్నటువంటి వాడు, అంటే కర్మయోగాన్ని ఆచరిస్తున్నటువంటి వాడుగా ఆయన మంచి భగవద్భక్తుడు అని చెప్తారు, మంచి విష్ణు భక్తుడు అని చెప్తారు. ఆయన నిరంతరం కూడా ఆ భగవంతుడి సేవలో నిమగ్నమయ్యి తన రాజ్యంలో ఉండేటువంటి ప్రజలనందరినీ కూడా చాలా చక్కగా పరిపాలిస్తూ ఎటువంటి ఇబ్బందులు లేకుండా తన రాజ్యాన్ని పరిపాలిస్తూ ఆ భక్తి భావనలో విష్ణు భక్తి భావనలో ఉంటుంటారు అని చెప్తారు. దానికి ఆయన యొక్క భక్తికి మెచ్చినటువంటి ఆ విష్ణు భగవానుల వారు ఆయనకి రక్షణగా విష్ణు చక్రాన్ని ఇచ్చాడు అని చెప్తారు. సో ఆ విధంగా ఆయన అంత భక్తి భావనతో తన రాజ్యాన్ని ఎటువంటి ఇబ్బందులు లేకుండా తన ప్రజలంతా కూడా చాలా సుఖశాంతులతో విరజిల్లుతూ ఉండేటువంటి సమయంలో ఆయన ఎప్పుడు కూడా ఏకాదశి వ్రతాలు చేస్తూ ఉంటుంటారని చెప్తారు. సో ఆ విధంగా వ్రతాలు చేస్తూ ఉన్నప్పుడు కొంత ఇంద్రుడికి కూడా భయం కలుగుతుంది. ఆ ఇంద్ర పదవి కోసం ఏమన్నా ప్రయత్నం చేస్తున్నాడో ఏమో అని చెప్పేసి ఆ అంబరీష్ యొక్క ఏకాదశి వ్రతం ముగిసే సమయంలో ఈ దుర్వాసముని అక్కడికి పోయే విధంగా ఏర్పాటు చేస్తారు అని చెప్తారు. సో ఆయన ఏకాదశి వ్రతం చేసి ఆ వ్రత విరమణ సమయంలో అక్కడ ఉండేటువంటి బ్రాహ్మణులను వారందరినీ పిలిచి వారికి ఆతిథ్యము ఇవ్వడానికి కొనుక్కొని ఉంటుంటాడు. ఆ సమయంలో అక్కడికి దుర్వాసముని వస్తూ ఉంటారు. వచ్చినటువంటి ఆ దుర్వాసమునికి సాదరంగా ఆయన ఆహ్వానం పలికి తన యొక్క ఆతిథ్యాన్ని స్వీకరించమని అడుగుతాడు అంబరీష్ మహారాజు. అడిగితే అప్పుడు ఆ దుర్వాసముని అంటాడు, నేను చాలా దూరం నుంచి వచ్చాను, అలసిపోయి ఉన్నాను, నదికి వెళ్ళి స్నానం చేసి వచ్చి నీ ఆతిథ్యమును స్వీకరిస్తాను, అందరం కలిసి భోజనం చేయవచ్చు అని, దీక్ష విరమణ చేయవచ్చు నువ్వు అని చెప్తాడు. అలా వెళ్ళినటువంటి ఆ దుర్వాసముని ఎంతసేపటికి తిరిగి రాడు. ఆ ఏకాదశి గడియలు అయిపోతున్నాయి అని చెప్పేసి అక్కడ ఉండేటువంటి బ్రాహ్మణులలో ఒక ఆయన చెప్తాడు అంబరీష్ మహారాజుతో, మరి ఈ గడియలు వెళ్ళిపోతున్నాయి కాబట్టి దీక్ష ఫలం పోతుంది, మీరు దీక్ష విరమణ చేయాలి అంటే, అప్పుడు అంబరీష్ అంటాడట, మునిని మనము ఆయన్ని ఆహ్వానించాం కదా, ఆయన రాకుండా మనము ఆహారాన్ని స్వీకరించినట్లయితే అతిథిని మనము అగౌరవపరిచినట్లు అవుతుంది, అతిథి వచ్చేదాకా వెయిట్ చేద్దాము అని అడిగితే, అలా కాదు, సమయం అయిపోతుంది కాబట్టి మీరు ఆహారం తీసుకోకుండా కొన్ని నీళ్లు తీసుకోండి, ఆ తులసి నీళ్లు కొన్ని తీసుకున్నట్లయితే దీక్ష విరమణ అయినట్లు అవుతుంది, అతిథికి మనం మర్యాద ఇచ్చినట్లు అవుతుంది అని చెప్తే, సరే అని కొన్ని నీళ్లు తీసుకుంటాడు అని చెప్తారు. ఆ సమయంలో అక్కడికి ఆ దుర్వాస ముని వచ్చి అంబరీష్ మీద కోప్పడుతూ, ఓ మూర్ఖుడా, నన్ను అతిథిగా పిలిచినటువంటి నన్ను వదిలేసి నేను రాకముందే నీవు దీక్ష విరమణ చేస్తావా అని చెప్పేసి కోపగించుకుంటూ వెంటనే తన జటలంలో ఉండేటువంటి ఒక వెంట్రుకను తీసి మహారాక్షసుని తయారు చేసి ఆ అంబరీష్ మీదకి పంపుతాడు చంపమని. వెంటనే అక్కడ వారు ఆలోచించుకునే సమయం కూడా లేకుండానే ఆ విష్ణు చక్రము వచ్చేసి ఆ రాక్షసుని సంహరిస్తుంది అని చెప్తారు. ఇక ఆ సమయంలో ఆ విష్ణు చక్రము అంబరీషుడిని వదిలేసి అక్కడ ఆయన్ని
ఈ దుర్వాస ముని ఎవరైతే ఉన్నారో ఆ ముని వెంట పడుతుంది అట. ఆ ముని పారిపోతుంటాడు, అన్ని చెట్లు పుట్లన్నీ దాటుకుంటూ పారిపోతూ బ్రహ్మలోకానికి వెళ్ళి బ్రహ్మను వేడుకుంటాడట, నన్ను కాపాడు మహానుభావ అని చెప్పేసి. అప్పుడు బ్రహ్మ చెప్తాడట, నేను నిన్ను కాపాడలేను, ఆ శివుని దగ్గరికి వెళ్ళమంటాడట. శివుని దగ్గరికి వెళ్తాడు. శివుని దగ్గరికి వెళ్ళి వేడుకుంటే శివుడు కూడా చెప్తాడు, నీవు విష్ణువుకి కోపం వచ్చేటట్టు చేశావు, విష్ణు భక్తుల్ని అవమానపరిచావు, కాబట్టి నేను కూడా కాపాడలేను, మరలా నువ్వు విష్ణు దగ్గరికి వెళ్ళి కోరుకో అని అడుగుతాడు. అప్పుడు ఆ దుర్వాస ముని విష్ణువు దగ్గరికి వెళ్తాడు. అప్పుడు విష్ణువు చెప్తాడు, నేను నిన్ను కాపాడలేను, ఎందుకంటే నీవు నా భక్తుడిని అవమానపరిచావు, నేను నా భక్తుల హృదయాల్లోనే ఎల్లప్పుడూ ఉంటుంటాను, నా భక్తుల కంటే నాకు ఏది ఎక్కువ కాదు అని చెప్పి నువ్వు వెళ్ళి మరలా నా భక్తుడైనటువంటి ఆ అంబరీషుడిని వేడుకొనమనంటే తిరిగి వచ్చి అంబరీషుడిని వేడుకుంటాడట. తప్పైంది అంబరీష, నన్ను క్షమించు నేనేం అని చెప్తే అప్పుడు ఆ అంబరీష్ మహారాజు విష్ణువుని ప్రార్థిస్తూ ఆ విష్ణు చక్రాన్ని చెప్తాడట. నేను ఇంతకు ముందు అంబరీష్ మహారాజు నా దగ్గరికి వచ్చినటువంటి దుర్వాసముని నా దగ్గరికి వచ్చిన అంబరీష్ మహారాజు అంటాడట, ఏమని, ఈ దుర్వాసముని ప్రారంభంలో నా దగ్గరికి వచ్చినప్పుడు ఆయన పైన నేను ఏ అభిప్రాయంతో ఉన్నానో ఇప్పటికీ కూడా అదే అభిప్రాయంతో ఉన్నాను, ఆ దుర్వాసముని మహానుభావులు వారిని క్షమించండి అంటే వెంటనే ఆ విష్ణు చక్రం ఆగిపోతుంది అని చెప్తారు. సో ఆ విధంగా ఆ విష్ణువు అంటే తన యొక్క భక్తులను ఎంతటి గౌరవం ఇస్తాడో, భక్త వత్సలుడు. ఇంతకుముందు కూడా అనుకున్నాము, అర్జునుడు రథాన్ని నడుపుతూ ఉన్నాడు, అలాగే విష్ణువు తన భక్తులకి కోసం ఆయన ఏదైనా చేస్తూ ఉంటుంటారు అని చెప్తుంటారు. సో ఆ విధంగా ఆ అంబరీషుడు వేడుకోగానే విష్ణు చక్రం ఆగిపోయినాక ఆ దుర్వాసముని ఆ అంబరీషుడిని క్షమాపణ కోరి ఆయన్ని దీవించి, నీ రాజ్యము నీ ప్రజలు అంతా సుఖశాంతులతో ఉండాలి అని చెప్పుకుంటుంటాడు. అంటే ఇక్కడ మనం అర్థం చేసుకోవాల్సింది ఏంది, అంబరీషుడికి గర్వం ఉంది, ఏమని, నేను కర్మ సన్యాసిని, నేను అంతా సన్యాసిని, అన్ని వదిలేసి ఉన్నాను అనేటువంటి భావనలో ఉన్నాడు. కానీ అంబరీషుడు ఏంటి, తను కర్మలు చేస్తూనే భక్తి భావనలో ఉన్నాడు. సో అంటే భక్తి యోగమే ఉన్నతమైనది. అంటే భక్తి యోగాన్ని ఆచరించేటువంటి వారు ఎప్పుడు కూడా నిశ్చలంగా ఉంటారు, సరైనటువంటి వైరాగ్యాన్ని ప్రదర్శిస్తారు అనేటువంటి దాన్ని మనం ఇక్కడ అర్థం చేసుకోవచ్చు అని చెప్తారు. ఇంకా చెప్తున్నారు ఇక్కడ ఆయన, సాంఖ్యయోగౌ పృథగ్భాలాః ప్రవదంతి న పండితాః ఏకమప్యాస్తి సమ్యక్ ఉభయోర్విందతే ఫలం. కేవలము అజ్ఞానులే భక్తితో పనిచేయడం అంటే కర్మయోగము మరియు కర్మలను త్యజించటము భిన్నమైనవి అని భావిస్తారు. ఈ రెండింటిలో ఏ ఒక్క మార్గాన్ని అనుసరించిన రెండింటి ఫలాన్ని పొందవచ్చు అని యథార్థంగా తెలిసిన వారు చెప్తారు. సో అంటే ఇక్కడ ఎవరికైతే సరైనటువంటి అవగాహన లేదో, ఎవరైతే అజ్ఞానంలో ఉన్నారో వారు మాత్రమే కర్మయోగము అలాగే కర్మ సన్యాసము రెండు వేరువేరుగా భావిస్తూ ఉంటుంటారు. అలా కాదు, రెండు కూడా రెండింటిలో ఏ మార్గాన్ని సక్రమంగా ఆచరించినా ఆ రెండింటి ఫలితాలను కూడా పొందవచ్చు అని చెప్తారు. అయితే సక్రమంగా పాటించాలి అని చెప్తున్నారు. ఈ కర్మ మార్గాన్ని అంటే ఇక్కడ కర్మయోగము అలాగే కర్మ సన్యాసము రెండింటినీ కూడా దేనిని పాటించిన ఫలితాలు సరైనటువంటి పద్ధతిలో పాటించినట్లయితే సరైనటువంటి ఫలితాలను పొందవచ్చు అని యథార్థంగా తెలిసినటువంటి మహానుభావులు చెప్తున్నారు అని చెప్తున్నారు. ఇంకా ఆయన చెప్తున్నారు, యత్ సాంఖ్యై ప్రాప్యతే స్థానం తద్యోగైరపి గమ్యతే ఏకం సాంఖ్యం చ యోగం చ య పశ్యతి సపశ్యతి. ఆయన చెప్తున్నారు, విశ్లేషణాత్మకమైన అధ్యయనము ద్వారా పొందగలిగే స్థితిని భక్తి కర్మలను ఆచరించడం ద్వారా కూడా పొందవచ్చు. కాబట్టి కర్మ సన్యాసము మరియు కర్మ యోగము ఒకటే అని చూసేవాడు నిజంగా ఉన్నది ఉన్నట్టుగా చూసినటువంటి వాడు. అంటే ఇక్కడ ఈ విశ్లేషణాత్మకమైనటువంటి అధ్యయనం చేసేటువంటి వాడు అంటే కర్మ సన్యాసాలు అవి చేసేటువంటి ఈ వారు కూడాను, అలాగే భక్తితో కర్మలు ఆచరించడం కూడా
ఈ ఆ ఏదైతే స్థితిని మనం విశ్లేషణాత్మకమైన అధ్యయనం ద్వారా ఏ స్థితిని అయితే పొందగలుగుతామో అదే స్థితిని భక్తితో కర్మలు చేయడం ద్వారా కూడా పొందవచ్చు అని చెప్తున్నారు. కాబట్టి కర్మ సన్యాసము, కర్మ యోగము ఒకటే అని సూచేవాడే నిజంగా వాస్తవంగా ఉన్నది ఉన్నట్టుగా సూచేవాడు అని చెప్తూ ఉన్నారు ఇక్కడ. ఇంకా చెప్తున్నారు ఆయన, యోగ యుక్తో విశుద్ధాత్మ విజితాత్మ జితేంద్రియ సర్వభూతాత్మ భూతాత్మ కుర్వన్నపి నలిప్యతే. ఆయన చెప్తున్నారు ఇంకా, భక్తితో పనిచేయువాడు విశుద్ధాత్ముడు, మనసును ఇంద్రియ నిగ్రహమును కలిగి సమస్త జీవులలో ఉండే ఆత్మ తన ఆత్మ ఒకటే అని తెలుసుకున్నవాడు కర్మలు చేసిన ఎలాంటి దోషము అంటదు. సో అంటే ఒక భక్తి భావనలో పనిచేసేటువంటి వాడు, అంబరీష్ మహారాజు లాంటి వారిలాగా పనిచేసేటువంటి వాడు భక్తి భావనతో పనిచేస్తూ విశుద్ధాత్ముడుగా ఉండి మనసును ఇంద్రియాలను నిగ్రహాన్ని కలిగి ఉండి సమస్త జీవులలో ఉండేటువంటి ఆత్మను తన ఆత్మ కూడా ఒకటే అనేటువంటి భావనని తెలుసుకున్నటువంటి వాడు పనులు చేస్తూ ఉన్నా కానీ ఆ పనుల యొక్క బంధనాలు ఏవి కూడా అటువంటి ఆ భక్తి భావనలో పనిచేసేటువంటి వారికి అంటవు అని చెప్తూ ఉన్నారు. హరే కృష్ణ. సో ఇక్కడ 9 రకాలైనటువంటి భక్తి భావనలను, భక్తి విధానాలను శ్రీమద్ భాగవతంలో మనకి తెలియజేస్తున్నారు. ఈ 9 రకాలైనటువంటి వాటిలో ఒకదానిని కానీ కొన్నింటిని కానీ మనము ఆచరిస్తూ ఉన్నట్లయితే ఆ భగవంతుడిని చేరుకోవచ్చు. ఆ భగవంతుడి యొక్క సాన్నిధ్యాన్ని, ఉన్నతమైనటువంటి స్థితిని, బ్రహ్మస్థితిని పొందేటువంటి అవకాశం ఉంటుందని చెప్తున్నారు. ఆ 9 రకాలైనటువంటి భక్తి భావనలలో ఒకటి శ్రవణము, అంటే ఆ భగవంతుడి యొక్క దివ్య లీలలు వినడము. అలాగే కీర్తనము, ఆ భగవంతుడిని గురించి నిరంతరము ఆయన యొక్క భగవంతుడి యొక్క పవిత్ర నామాలను జపించడము, ఆయన గురించి ఆలోచించడము, ఆయన యొక్క దివ్య లీలలను చెప్పడము చేసేటువంటి దాన్ని ఆయన్ని మనము కీర్తనము అని అంటాం. అలాగే స్మరణం, ఆ భగవంతుడిని నిరంతరము గుర్తుపెట్టుకోవటువంటి విధానంలో. అలాగే ఆ భగవంతుడికి పాదసేవను, ఆయనకి సేవ చేసేటువంటి విధానం. అలాగే భగవంతుడిని పూజించేటువంటి విధానము అని చెప్తారు. అలాగే వందనం, ఆయన గురించి కీర్తించడం. అలాగే ఆ భగవంతుడికి సేవలు చేయడం. అలాగే ఆ భగవంతునితో సాన్నిహిత్యం, అంటే స్నేహ సంబంధాన్ని కలిగి ఉండడము. ఆ తర్వాత పూర్తి స్థాయిలో భగవంతుడికి సమర్పించడము అనేటువంటి వివిధ ఈ 9 మార్గాలు కూడా భక్తికి సంబంధించినటువంటి మార్గాలు అని చెప్తారు. ఈ 9 మార్గాలలో దేనిని ఆచరించినా అది భగవంతుడిని చేరుకోవడానికి ఉపయోగపడుతుందని చెప్తారు. ఈ శ్రవణము చూసినట్లయితే మనము పరీక్షిత్ మహారాజు గురించి చెప్తారు. అలాగే కీర్తనంలో సుఖదేవ గోస్వామి, ఆ పరీక్షిత్ మహారాజుకి భాగవతాన్ని చెప్పినటువంటి ఆ సుఖదేవుడు ఆయన యొక్క గురించి, ఆ భగవంతుడిని గురించి నిరంతరము కీర్తిస్తూ ఉంటాడు. ఆయన యొక్క దివ్య లీలలను చెప్పడం జరుగుతూ ఉంటుంది. అలాగే స్మరణం, ఆయన్ని నిరంతరము గుర్తుంచుకునేటువంటి వారిలో భక్త ప్రహ్లాదుని చెప్తారు. ప్రహ్లాద్ మహారాజుని ఆయన్ని స్మరణం చేసుకున్నటువంటి వారిలో చెప్తారు. అలాగే పాదసేవనం చేసేటువంటి దాన్ని అవకాశం తీసుకున్నటువంటి వారి లక్ష్మీమాత, ఆ తల్లి ఎప్పుడు కూడా ఆ విష్ణుమూర్తి యొక్క పాదాల వద్ద ఉండి సేవ చేస్తూ ఉంటుంది. అర్చన విధానానికి ఉదాహరణగా పృథు అనేటువంటి రాజును చెప్తారు. అలాగే వందన సేవ చేయడానికి ఆ ధ్రువుడు మరియు అలాగే అక్రూర అనేటువంటి ఆయన్ని చెప్తూ ఉంటారు. అలాగే దాస్యం, అంటే సేవ చేసేటువంటి వారిలో ఆ భగవంతుడి యొక్క ఆ పనులు, ఆయన యొక్క ఆర్డర్స్ ని పాటించేటువంటి వారిలో హనుమంతుడు గొప్ప భక్తుడు అని చెప్తారు, సేవ చేసేటువంటి వారిలో. అలాగే స్నేహభావంలో భక్తుడుగా ఉండేటువంటి వారు అర్జునుడిగా ఎగ్జాంపుల్ తీసుకోవచ్చు. అలాగే ఆత్మ నివేదనానికి మనకి అందరికీ తెలిసినటువంటి ఎగ్జాంపుల్ బలి మహారాజ్. ఇక కింగ్ అంబరీషుని చూసుకున్నట్లయితే, ఇంతకుముందు నేను చెప్పినటువంటి ఆ అంబరీషుని చూసినట్లయితే ఈ 9 రకాలైనటువంటి వాటిని కూడా పొందినటువంటి పర్ఫెక్ట్ గా ఉండేటువంటి వాడు ఆ అంబరీష్
మహారాజు అని చెప్తారు. ఆయన ఈ 9 కూడా 9 గుణాలు అంటే భక్తి మార్గాలని ఆచరించినటువంటి వాడు అని చెప్తుంటారు. సో ఇంకా చెప్తున్నారు ఆయన, బ్రహ్మణ్యాదాయ కర్మాణి సంఘం త్యక్త్వా కరోతి యః లిప్యతే న స పాపేన పద్మపత్రమివాంభసా. సో ఇక చెప్తున్నారు, ఫలితాలను భగవంతునికి అప్పగించి ఆసక్తులు లేకుండా తన కర్తవ్యాన్ని నిర్వర్తించేవాడు తామరాకు నీటితో తడవనట్లుగా పాపచర్యల ద్వారా ప్రభావితుడు కాడు. ఎవరైతే తను చేసేటువంటి పనుల యొక్క ఫలితాలన్నింటినీ కూడా భగవంతుడికే అప్పగించి ఆ ఫలితాలపైన ఆసక్తి లేకుండా ఆ చేసేటువంటి పనులన్నీ కూడా తన యొక్క కర్తవ్యంగా ఎవరైతే నిర్వర్తిస్తూ ఉంటాడో అటువంటి వాడు తామరాకు నీటితో తడవనట్లుగా పాప చర్యల ద్వారా ప్రభావితుడు కాడు. తను చేసేటువంటి చర్యల యొక్క ఫలితాలు అతనికి అంటవు అని చెప్తారు. అవి భగవంతుడికి మనము ఆ చేసే పనులన్నీ కూడా కృష్ణార్పణ ధోరణిలో చేస్తూ ఉన్నట్లయితే ఎలాగైతే నీటిలోనే ఉంటుంది తామర, కానీ ఆ తామరాకు ఎప్పుడు కూడా నీటికి తడవదని చెప్తారు. సో అదే మాదిరిగా భగవంతునికి ఫలితాలను అప్పగిస్తూ, అంటే తను చేసేటువంటి పనుల యొక్క ఫలితాలపైన ఆసక్తి లేకుండా తను చేసేటువంటి పని తన యొక్క విధిగా చేస్తూ ఉన్నట్లయితే ఎల్లప్పుడూ తన చుట్టూ నీరు ఉన్నా, నీటిలో అది ఉంటున్నా తామరాకు ఏ విధంగా నీటితో తడవదో తన చుట్టూ పాపపు చర్యలున్నా ఆ పాపపు చర్యలకి అతడు ప్రభావితుడు కాడు అని చెప్తూ ఉన్నారు. సో దానికి మనము పర్ఫెక్ట్ ఎగ్జాంపుల్గా శ్రీల ప్రభుపాదుల వారిని తీసుకోవచ్చు. ఎందుకంటే ఆయన తన గురువు గారి యొక్క ఆజ్ఞ మేరకు ఆ ఇంగ్లీష్ చదివేటువంటి ఇంగ్లీష్ని ఎక్కువగా మాట్లాడేటువంటి ఆ దేశాలలో భగవద్గీత భాగవతాన్ని వీటంటే ఈ ఆధ్యాత్మిక జ్ఞానాన్ని ప్రచారం చేయమని ఒకటి, రెండవది తనకు ఎప్పుడైనా డబ్బు వచ్చినట్లయితే పుస్తకాలను ముద్రించమని, ఆ ఆధ్యాత్మికమైనటువంటి పుస్తకాలు ముద్రించమని చెప్పేవారు. సో వారి యొక్క గురువు గారి యొక్క ఆజ్ఞ మేరకు తను దాదాపుగా తన యొక్క 69 ఏళ్ల వయసులో భారతదేశాన్ని వదిలి ఆయన అమెరికాకు వెళ్ళి ఆ రోజులలో అమెరికాలో అంటే ఆ పాశ్చాత్య దేశాల గురించి తెలుసు మనకి, మనది భారతదేశం ఏదైతే పుణ్యభూమిగా మనం భావిస్తూ ఉంటామో ఇతర వెస్ట్రన్ కంట్రీస్ అన్నీ కూడా భోగభూములు అని అంటారు. వారికి అన్నీ కూడా ఇంద్రియ తృప్తి కోసమే వారిని ఆలోచిస్తూ వారంతా కూడా చేసేటువంటి పనులు అన్నీ కూడా ఇంద్రియ తృప్తి కోసమే చేస్తూ ఉంటుంటారు. వారు డ్రింక్ కానీ ఇంకా ఏ విధమైనటువంటి ఆచారాలు పాటించకుండా ఉండేటువంటి దేశాలకు వెళ్ళి ఆయన అక్కడ వారితో ప్రభావితం కాల ఆయన వారి యొక్క అలవాట్లను ఆయన అంటించుకోకుండా అక్కడికి వెళ్ళి మన సాంప్రదాయాలని మన యొక్క ఆధ్యాత్మిక విషయాలని అక్కడ ప్రచారం చేసి ఆయన చాలా ఉన్నతమైనటువంటి స్థితిని పొంది ప్రపంచవ్యాప్తంగా ఈ ఇస్కాన్ సంస్థని వ్యాపింపజేసి 108 మందిరాలను కలిపి ఆ తర్వాత ఆయన చాలా తక్కువ సమయంలోనే అనేక మార్లు ప్రపంచం మొత్తం కూడా తిరిగి వచ్చారని చెప్తారు. ఆ ప్రపంచంలో ఉన్నవారందరినీ కూడా మన సాంప్రదాయాలకి, మన పుణ్యభూమి లాంటి మనం పాటించేటువంటి ఆచార విషయాలను వారు పాటించే విధంగా చేసినటువంటి వారు అని చెప్తారు. సో ఆ విధంగా ఎవరైతే ఆ భగవంతుడి కోసం సేవలు చేస్తూ ఉంటారో తన చుట్టూ ఎన్ని ఉన్నా కూడా వాటికి వారు ప్రభావితం కారు అని చెప్తూ ఉంటుంటారు. ఇక ఆ విధంగా ఇంకా చెప్తున్నారు ఆయన, సర్వ కర్మాణి మనసా సన్యస్యాస్తే సుఖం వశి నవద్వారే పురే దేహి నైవ కుర్వన్న కారయన్. ఆయన చెప్తున్నారు, దేహదారి అంటే జీవుడు, ఈ ఆత్మ తన స్వభావాన్ని నియంత్రించి కర్మలను మానసికంగా త్యజించినప్పుడు, కర్మ చేయకుండా కర్మ చేయడానికి అంటే ఇక్కడ ఈ భౌతికమైనటువంటి విషయాల పైన ఆయన ఈ ఇంద్రియ తృప్తి కోసము ఉండేటువంటి ఆ పనులలో ఏవి కూడా చేయకుండా ఉండేటువంటి వాడు మానసికంగా వాటన్నిటినీ కూడా త్యజించినప్పుడు కర్మ చేయడానికి కారణం కాకుండా ఉండి ఉన్నట్లయితే 9 ద్వారాలు ఉన్నటువంటి నగరము అంటే ఈ భౌతికమైనటువంటి శరీరము ఏదైతే ఉందో అది 9
ద్వారాలు ఉన్నటువంటి నగరం అని చెప్తాం. ఏంటంటే మనకు ఉండేటువంటి 9 ద్వారాలు మన దేహంలో 2 చెవులు, నోరు, అలాగే 2 నాసికా రంధ్రాలు, అలాగే 2 కళ్ళు, అలాగే అపానము, అలాగే జ్ఞానేంద్రియాలు జననేంద్రియం. సో ఇవి 9 ద్వారాలు ఈ శరీరానికి ఉన్నటువంటి 9 ద్వారాలు. ఏంటి? 2 చెవులు, 2 ఒక నోరు, అలాగే 2 నాసికా రంధ్రాలు, అలాగే 2 కళ్ళు, తర్వాత అపానము, అలాగే జననేంద్రియం. ఇవన్నీ కలిపి రంధ్రాలుగా ఉండేటువంటి శరీరానికి ఉండేటువంటి రంధ్రాలు. సో ఎవరైతే ఆ జీవుడు ఈ తన యొక్క కర్మలన్నింటినీ కూడా ప్రత్యేక గుణాలుగా ఉండేటువంటి వీటన్నిటినీ కూడా వదిలివేసినప్పుడు, మానసికంగా వాటన్నిటినీ కూడా త్యజించినప్పుడు, కర్మ చేయకుండా కర్మలు చేయడానికి కారణం కాకుండా ఉండి ఉన్నప్పుడు ఈ 9 ద్వారాలు ఉన్నటువంటి నగరంలో తను చాలా సంతోషంగా నివసిస్తాడు అని చెప్తున్నారు. అంటే ఆత్మ ఈ దేహంలో సంతోషంగా జీవించగలుగుతుంది అని చెప్తున్నారు. ఎప్పుడంటే ఈ అన్నిటినీ కూడా మానసిక కల్పనల నుండి ఈ ఇంద్రియ తృప్తికి సంబంధించినటువంటి విషయాలన్నింటినీ కూడా పరిత్యజించినప్పుడు ఆత్మ ఈ దేహంలో చాలా సంతోషంగా నివసిస్తాడు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, నా దత్తే కస్యచిత్ పాపం నచైవ సుకృతం విభుః అజ్ఞానేనావృతం జ్ఞానం తేన ముహ్యంతి జంతవః. సో ఈ భగవంతుడికి, విభుః అంటే భగవంతుడు, ఇంతకుముందు కూడా మనము ఆ భగవంతుడి గురించి చెప్పుకున్నాము. ఏంటి? ఆయన భగవంతుడు అనేటువంటి, విభుః అంటే ఇక్కడ భగవంతుడు అనే పదం. భగవంతుడు అనేటువంటి పదానికి అపరిమితమైనటువంటి జ్ఞానము, అపరిమితమైనటువంటి ఐశ్వర్యము, అపరిమితమైనటువంటి బలము, అపరిమితమైనటువంటి యశస్సు, అపరిమితమైనటువంటి సౌందర్యము, వాటితో పాటుగా అపరిమితమైనటువంటి వైరాగ్యంతో ఉండేటువంటి వాడు భగవంతుడు. సో కాబట్టి ఆ భగవంతుడికి అవన్నీ కలిగి ఉన్నటువంటి ఆ భగవంతుడు ఎవరి యొక్క పాపపుణ్యాలతో కానీ ప్రమేయం లేకుండా ఆయన సంతృప్తుడై ఉంటారు అని చెప్తున్నారు. అదే చెప్తున్నారు ఇక్కడ, భగవంతుడికి ఎవరి పాపపుణ్యాలతో ప్రమేయం లేదు. జీవుల జ్ఞానాన్ని ఆవరించి ఉన్నటువంటి అజ్ఞానం వల్ల మోహము కలుగుతుంది. సో ఇంతకుముందు కూడా చెప్పాం, కామము అనేటువంటిది ఏదైతే ఉందో అది ఈ మనము కొన్ని పనులు తెలిసి వాటిని కూడా చేస్తూ ఉంటుంటాం. తప్పు అని తెలిసినా కూడా పనులు చేయడానికి గల కారణం ఏంటంటే ఈ మోహము, కామము, భ్రమ అనేటువంటిది, మిథ్య, అహంకారం. సో తద్వారా ఆ జీవుల యొక్క జ్ఞానాన్ని ఆవరించి ఉండేటువంటి అజ్ఞానం వల్ల ఆ మోహము కలుగుతుంది అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, కానీ ఎవరైతే అజ్ఞానాన్ని రూపుమాపుకొని, అంటే తనలో ఉండేటువంటి ఆ అజ్ఞానాన్ని తొలగించుకొని జ్ఞానంతో వివేకవంతులు అయినప్పుడు వాళ్ళు పగటి సమయంలో సూర్యుడి కాంతి లాంటి తమ జ్ఞానంతో సమస్తాన్ని సాక్షాత్కరింపజేసుకుంటారు. అంటే సమస్తాన్ని వారు తెలుసుకోగలుగుతుంటారు అని, సమస్తము కూడా వారికి వెల్లడవుతుంది అని చెప్తున్నారు. అంటే తనలో ఉండేటువంటి ఆ అజ్ఞానాన్ని రూపుమాపుకోవడానికి ఎవరైతే ప్రయత్నం చేస్తారో వారికి జ్ఞానం కలిగి వివేకవంతులు అవుతారు అని చెప్తున్నారు. అటువంటి వారు సూర్యుడు వచ్చినప్పుడు ఈ చీకటి ఎలాగైతే పటాపంచలైపోయి ఎంత వెలుగు వస్తుందో అన్నీ కూడా మనకి కనిపిస్తుంది. సూర్యుడు లేనప్పుడు ఏమవుతుంది? మొత్తం ఉన్నవన్నీ కూడా మనకి ఏమీ కనిపించవు, చీకటిలాగా ఉంటుంది. మనకు ఎదురుగా ఉండేటువంటి ఏ వస్తువు కూడా ఎంత విలువైనటువంటిది ఉన్నా, ఏది ఉన్నా కానీ మనకి ఆ సూర్యుడు లేని సమయంలో కనిపించదు. అలాగే మనం ఎవరైతే అజ్ఞానం చేత ఉంటామో, అజ్ఞానం చేత ఆవరించబడి ఉంటుందో మనలో ఉండేటువంటి జ్ఞానము, అప్పుడు మనము ఏది కూడా చూడకుండా చీకటిలోనే ఉండిపోతామని చెప్తారు. ఎప్పుడైతే మనలో ఉండేటువంటి ఆ అజ్ఞానాన్ని మనం తొలగించుకుంటున్నామో, అంటే మనలో ఉండేటువంటి జ్ఞానాన్ని మనము వెలికి తీసుకుంటున్నామో, వివేకవంతులము అవుతున్నామో, అప్పుడు ఏ విధంగా అయితే సూర్యుడు వచ్చినప్పుడు చీకటిలో కనిపించకుండా పోయినటువంటివి ఏది కూడా ఉంటుందో అవన్నీ కూడా సూర్యుడు రాగానే ఎలాగైతే మనకి వ్యక్తంలోకి వస్తున్నాయో, అలాగే మనం కూడా సమస్తాన్ని సాక్షాత్కరించుకోవచ్చు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, కృష్ణ భగవానుడు, విద్యా వినయ సంపన్నే బ్రహ్మణే గవిహస్తిని
సునిచైవ స్వపాకేచ పండితా సమదర్శినః. సో ఆయన చెప్తున్నారు, వినమ్రులైన యోగులు నిజమైన జ్ఞాన బలంతో విద్యా వినయాలు కలిగిన బ్రాహ్మణుని, గోవును, ఏనుగును, కుక్కను, చండాలుడిని సమదృష్టితో చూస్తారు. అంటే అందరి హృదయాలలోనూ ఆ పరమాత్ముణ్ణి ఎవరైతే దర్శించగలుగుతున్నారో, అంటే వినమ్రులైనటువంటి యోగులు, అంటే కృష్ణ భక్తి భావనలో ఉండేటువంటి వ్యక్తులు ఎవరైతే ఉన్నారో అటువంటి వారు, వారికి కలిగినటువంటి ఆ నిజమైనటువంటి జ్ఞానము ద్వారా వ్యక్తి జాతుల మధ్య, కులాల మధ్య ఎటువంటి భేదభావాన్ని వారు చూపించరు అని చెప్తున్నారు. సో విద్యా వినయాలు కలిగినటువంటి బ్రాహ్మణుని, అలాగే ఆ కుక్క మాంసం తినేటువంటి చండాలుడు ఎవరైతే ఉన్నారో వారందరినీ కూడా సమానంగానే చూస్తారు అని చెప్తారు. అలాగే జాతి భేదం లేకుండా ఏనుగును, కుక్కను, గోవును అన్నిటినీ కూడా సమదృష్టితోనే చూస్తారు. అన్నింటిలో కూడా ఒకే విధంగా ఈ విద్యా వినయాలు కలిగినటువంటి బ్రాహ్మణునైనా చండాలుడినైనా ఒకే దృష్టితోను, అలాగే గోవును, కుక్కను, ఏనుగుని కూడా సమానమైనటువంటి దృష్టితో చూస్తారు అని చెప్తారు. ఎవరంటే ఆ కృష్ణ భక్తి భావనలో చూడగలిగేటువంటి వారు. అంటే వారందరూ కూడా ఆ అందరిలోనూ ఆ పరమాత్ముణ్ణి చూడగలుగుతారు. భగవంతుడితో ఆ జీవికి ఉన్నటువంటి సంబంధాన్ని చూడగలిగినటువంటి వారందరూ కూడా ప్రతి ఒక్కరి హృదయాలలో ఉండేటువంటి ఆ భగవంతుడిని చూస్తూ ఉంటుంటారు. చూడడం ద్వారా అందరినీ కూడా అందరిలోనూ ఆ పరమాత్ముని చూస్తూ ఉంటారు. కాకపోతే అందరిపైన అదే ప్రేమ ఉంటుంది. కాకపోతే వాటికి ఇచ్చేటువంటి ట్రీట్మెంట్ కొంత డిఫరెంట్గా ఉండొచ్చు. ఒక బ్రాహ్మణుడు ఇంటికి వస్తే మనం మర్యాదిస్తాము. ఆయన ఒక గురువు వచ్చారనుకోండి, వస్తే ఆయనకి మర్యాద ఇస్తాం. అలాగే మిగతా వాళ్ళకు కూడా మర్యాద ఇవ్వాలి. కానీ ఒక గురువు లాంటి వారు వస్తే ఆయన్ని కూర్చోబెట్టి ఆయన దగ్గర మనం జ్ఞానాన్ని తెలుసుకోవడానికి ప్రయత్నం చేస్తాం. అలాగే మన ఇంటి దగ్గరకు ఒక కుక్క, ఆవు వస్తే కుక్కకి మనం చూడవచ్చు, మంచిగానే దాన్ని మర్యాద చేసి దానికి కావలసినటువంటి ఆహారం కావలసి ఇస్తాము, పంపిస్తాం. గోవుకు పెడతాము, గోవును పూజిస్తాం. సో కొంత ఇదిగా ఉంటుంది. సో ఆ విధంగా మనము ఆ కృష్ణ భక్తి భావనలో ఉండేటువంటి వారు పూర్ణమైనటువంటి జ్ఞానంతో చైతన్య స్థితిలో వారు అందరిలో ఉండేటువంటి ఆ పరమాత్ముని దర్శించుకోగలుగుతారు అని చెప్తారు. ఇంకా చెప్తున్నారు ఆయన, సమదృష్టి యందు సంపూర్ణ మనస్సుతో స్థితులైన వారు ఈ జన్మలోనే ఈ జన్మ మరణ చక్రమును జయిస్తారు. జనన మరణాలనంగా పుట్టడము, మరణించడము ఈ కాలక్రమం జరుగుతూ ఉంటుంది సైకిల్గా. ఆ చక్రం ఏదైతే ఉందో దానిని జయిస్తారు అని చెప్తున్నారు. వారు భగవంతుని యొక్క దోషరహిత గుణములను కలిగి ఉంటారు. కాబట్టి పరమ సత్యమునందే స్థితులై ఉంటారు అని చెప్తున్నారు. ఎవరు ఈ సమదృష్టి కలిగి కృష్ణ భక్తి భావనలో పనిచేసేటువంటి వారు ఆ సమదృష్టితో అన్ని జీవుల పట్ల సమానమైనటువంటి దృష్టితో కలిగి ఉండడం వల్ల బద్ధజీవునిగా భావించబడతాడు. ఆయన ఆత్మానుభూతి ద్వారా ఆయన మంచి సమసిద్ధతమైనటువంటి స్థితికి ఆయన పొందగలుగుతాడు. తద్వారా ముక్తుడవుతారు అని చెప్తారు. ఇక ఆయనే అంటే ఈ జన్మలోనే ఈ భావనను పూర్తిగా ఎవరైతే అర్థం చేసుకోగలిగారో వారు ఈ జన్మలోనే ఈ జనన మరణ చక్రాల నుండి, అంటే ఈ భవబంధనాల నుండి ముక్తి పొంది ఆ భగవంతుడి యొక్క దివ్య ధామాన్ని చేరుకుంటాడు. అంటే దోషరహితుడుగా భగవంతుడిలాగా మరియు ఆ భగవంతుడిని చేరుకోగలిగేటువంటి స్థితి చేరుతారు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, ఏహి సంస్పర్శజా భోగ దుఃఖయోనయేవతే ఆద్యంతవంత కౌంతేయ నతేషు రమతే బుధః. సో ఆయన చెప్తున్నారు, బుద్ధివంతుడైన వ్యక్తి అంటే కృష్ణ భక్తి భావనలో పనిచేసేటువంటి వాడు, ఆ సంపూర్ణమైనటువంటి జ్ఞానాన్ని పొందినటువంటి వాడు ఈ భౌతిక ఇంద్రియాలతో సంబంధము కలిగి దుఃఖాలకు కారణాలతో ఆయన పాల్గొనడు అని చెప్తారు. ఓ కుంతీ కుమారుడా, అలాంటి ఆనందాలకు ఆది మరియు అంతము ఉంటుంది. కాబట్టి వివేకవంతుడు వాటిలో ఆనందాన్ని పొందడు అని చెప్తున్నారు. అంటే ఇక్కడ చూడండి, మనకు కనిపించేటువంటి దీంట్లో
ఈ తాత్కాలికమైనటువంటి కొంతకాలం భౌతికమైనటువంటి దానికోసం ఆ ఆనందాన్ని పొందడం, భౌతికమైనటువంటి ఆనందాన్ని, ఇదే ఒక సంతోషము అనేటువంటి ఆనందం, అది తీసుకున్నంతసేపు మనకి ఆనందం అనిపిస్తూ ఉంటుంది. ఆ తర్వాత దాని యొక్క ప్రభావము పోయిన తర్వాత కానీ, లేదా దాని యొక్క ఎఫెక్ట్ వల్ల కొన్ని బాధలను మనము అనుభవించవలసి ఉంటుంది. కనుక ఈ భౌతికమైనటువంటివి అన్నీ కూడా ఆది అంతాలను కలిగి ఉంటుంది. కాబట్టి వివేకవంతుడు ఎవరైతే ఉన్నారో అటువంటి వాడు ఈ తాత్కాలికమైనటువంటి సుఖాల కోసము, ఇంద్రియ తృప్తి కోసము ప్రాకులాడడు. అతడు ఆ బుద్ధిమంతుడైనటువంటి వ్యక్తి ఆ ఇంద్రియాల తృప్తి కోసము ఉండేటువంటి వాటిలో పాల్గొనకుండా శాశ్వతమైనటువంటి ఆనందాన్ని వెతుక్కుంటారు అని చెప్తారు. అదే ఆ కృష్ణ భక్తి భావనలో ఉండడము, ఆ పరమాత్ముని నిరంతరము ధ్యానించడము. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుడిని నిరంతరము మనము ధ్యానిస్తూ ఉన్నట్లయితే భక్తి భావనలో సముచితమైనటువంటి స్థానాన్ని చేరుకునేటువంటి అవకాశం ఉంటుంది. అటువంటి బుద్ధిమంతులైనటువంటి వ్యక్తులు, కృష్ణ భక్తి భావనలో పనిచేసేటువంటి వారు ఈ భౌతికమైనటువంటి తాత్కాలికమైనటువంటి ఈ ఆనందాల కోసం వారు వెంపర్లాడరు అని చెప్తారు, వాటిలో పాల్గొనరు అని చెప్తున్నారు. సో ఇక్కడ కొన్ని మనం ఉదాహరణలు చూసుకోవచ్చు. ఇంద్రియ తృప్తి కోసము మనము ప్రాకులాడినట్లయితే ఎటువంటి ఇబ్బందులు కలుగుతామో చెప్తాము. ఇక్కడ ఇంద్రియ విషయాల గురించి ముందు కూడా చెప్పాను నేను. ఇంద్రియ వస్తువులు మనకి అంటే ఈ విషయాలు ఏంటి, కళ్ళు ఏంటి, మన వెలుతురు చూస్తుంటాయి. కొన్ని రకాలైనటువంటి పురుగులు వెలుతురుకి బాగా అట్రాక్ట్ అయ్యి ఆ ఇంద్రియ విషయం ద్వారా ఆ వెలుతురుకి అట్రాక్ట్ అయ్యి వెలుతురు ఎక్కడుంటే అక్కడికి వెళ్తూ ఉంటుంటాయి. అది మంట అయినా కానీ పోయి ఆ మంటలో పడిపోతుంటాయి. సో ఆ విధంగా ఇంద్రియ వస్తువు ద్వారా కొన్ని రకాలైనటువంటి క్రిములు ఆ మంటల్లో పడి తన యొక్క జీవితాన్ని నాశనం చేసుకోవడం జరుగుతుంది. అలాగే ఇక్కడ లేడీ ఏదైతే ఉందో, ఇది ఇంద్రియ విషయమైనటువంటి చెవులు, దీనికి ఒక రకమైనటువంటి సంగీతం అంటే చాలా ఇష్టమంట. అది దాన్ని బేస్ చేసుకొని వేటగాడు ఏం చేస్తాడంటే అదే సంగీతాన్ని, ఏదైతే శబ్దానికి అది అట్రాక్ట్ అవుతుందో ఆ శబ్దాన్ని అక్కడ ఉంచి దానికి యువతల ఒక వల పెడతాడట. ఈ శబ్దానికి అట్రాక్ట్ అయినటువంటి ఈ లేడీ అటువైపు ప్రయాణిస్తూ పోయి ఆ వలలో పడిపోతుంది. సో ఆ విధంగా ఆ ఇంద్రియ విషయము తను అంటే ఆ శబ్దానికి అట్రాక్ట్ అవ్వడం ద్వారా ఆ భౌతికమైనటువంటి శబ్దానికి అది అట్రాక్ట్ అవ్వదు. అలాగే ఈ నాలుక, ఇక్కడ మనకి ఒక చేపను తీసుకున్నట్లయితే చేప నీటిలో నివసిస్తూ ఉంటుంది, తనకి చాలా ఆహారం ఆ నీటిలో ఉంటూ ఉంటుంది. కానీ బయట నుంచి ఏదైనా వస్తువు పడితే వెళ్ళి గుట్టుకుని మింగడానికి ప్రయత్నం చేస్తుంది. దీన్ని బేస్ చేసుకుని గాలం వేసేటువంటి వారు ఆ గాలానికి చిన్న పురుగున ఆహారాన్ని పెట్టి నీటిలో పడయంగానే ఇది పోయి గుట్టుకుని మింగుతుంది. మింగితే ఆ గాలానికి చిక్కుతుంది, దాన్ని బయటకు తీసేసుకొని వాళ్ళు చేస్తుంటారు. అలాగే ఇక్కడ వాసన, ఈ కీటకాలు కొన్ని ఆ పువ్వుల నుండి వచ్చేటువంటి ఆ సువాసనకి అట్రాక్ట్ అయ్యి వచ్చి వాటిపైన వాలుతూ ఉంటాయి. వాలగానే ఆ పువ్వు ముడుచుకుంటుంది, తద్వారా అది బంధితమై చనిపోతుంది. ఇక చర్మస్పర్శకి మంచి ఎగ్జాంపుల్గా అంటే అట్రాక్ట్ అయ్యేటువంటి వారిని ఏనుగులు అని చెప్తారు. సో ఇక్కడ ఈ మదించినటువంటి ఏనుగులను బంధించడానికి ట్రైనింగ్ ఇచ్చినటువంటి ఆడ ఏనుగును పంపి దాని ద్వారా అట్రాక్ట్ చేసి తీసుకొని రావడానికి ప్రయత్నం చేస్తూ ఉంటారు. వచ్చేటువంటి మార్గంలో గుంటలు తీసి ఆ గుంట పైన ఆకులు పరుస్తారు. ఆ ట్రైనింగ్ చేయబడినటువంటి ఆడ ఏనుగేమో అక్కడికి వచ్చిన తర్వాత పక్కకి నడుస్తూ ఉంటుందట. ఈ ఏనుగేమో దాని యొక్క స్పర్శ భావంతో ఆలోచించుకుంటూ వచ్చి ఆ గుంటలో పడిపోతుంది. తద్వారా ఈ విధంగా ఈ ఇంద్రియ విషయాలన్నీ కూడా దుఃఖదాయకాలు అనే దుఃఖానికి హేతువులని చెప్పబడుతున్నాయి. వాటన్నిటిని కూడా త్యజించినటువంటి వారు బ్రహ్మస్థితిని అంటే ఆ ముక్తిని పొందేటువంటి అవకాశం ఉంటుంది అని చెప్తారు. అందుకే ఇంద్రియ నిగ్రహము అనేటువంటిది చాలా అవసరము అని చెప్తుంటారు. సో ఇంకా చెప్తున్నారు ఆయన, లభంతే బ్రహ్మ నిర్వాణం ఋషయ క్షీణ కల్మషః భిన్న ద్వైద యతాత్మానః సర్వభూత హితేరతాః అని చెప్తున్నారు. ఇక్కడ సంశయాలను తొలగించుకొని, ఇంతకుముందే చెప్పుకున్నాం, అంతకుముందు నిన్నటి అధ్యాయం, సంశయాలను కలిగి ఉండేటువంటి సందేహాలను పొందేటువంటి వాడు ఎప్పుడు కూడా ఇహ పరలోకాలలో తృప్తి పొందలేడు. కాబట్టి ఆయన చెప్తున్నారు, సంశయాలను తొలగించుకొని మనోనిగ్రహంతో సకల ప్రాణులకు మేలు చేయడంలో ఆసక్తిని కలిగినటువంటి ఋషులు
పాపాలన్నింటినీ పోగొట్టుకొని బ్రహ్మ సాక్షాత్కారము అంటే ఆ భగవంతుడిని పొందుతారు. ఆ భగవంతుడి యొక్క లోకమే శాశ్వతమైనటువంటిది. సో అక్కడ ఆ శాశ్వతమైనటువంటి ఆనందాన్ని అంటే ఈ జనన మరణ చక్రాలు లేనటువంటి ఆ భగవంతుడిని పొందడం జరుగుతుంది అని చెప్తున్నారు ఇక్కడ. అలాగే ఇంకా చెప్తున్నారు, కామ క్రోధ వియుక్తానాం యతీనాం యతచేతసాం అభితో బ్రహ్మ నిర్వాణం వర్తతే విదితాత్మనాం. ఆయన ఇంకా చెప్తున్నారు, కామ క్రోధముల నుండి విడిబడిన వారు, కోరికలు కోపాల నుండి విడిబడిన వారు, ఆత్మదర్శినులు, ఆత్మ సమయమును కలిగినటువంటి వారు, సంపూర్ణత్వము కొరకు నిరంతరము యత్నించువారు అగు మహాత్ములు నిశ్చయంగా అచిర కాలంలోనే అంటే చాలా తక్కువ కాలంలోనే స్వల్ప కాలంలోనే బ్రహ్మ నిర్వాణమును పొందుతారు. అంటే ఆ భగవంతుడి యొక్క ధామాన్ని ఆ భగవంతుడిలో చేరిపోవడం జరుగుతుంది అని చెప్తున్నారు. సో చెప్తూ ఇక ఆయన చివరి శ్లోకంలో ఆయన యొక్క విధానాలను గురించి ఆ భగవంతుడి యొక్క తత్వాన్ని ఈ చివరి శ్లోకం, ఈ అధ్యాయం యొక్క చివరి శ్లోకమైనటువంటి ఈ శ్లోకంలో చెప్తున్నారు. భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్యతే. ఆయన యొక్క ఆ భగవంతుడి యొక్క దివ్య తత్వాన్ని తెలుసుకున్నటువంటి వారు యొక్క స్థితిని గురించి ఇక్కడ చెప్తున్నారు. ఏమనంటే, నన్ను సమస్త యజ్ఞాలకు తపస్సులకు భోక్తను అని, సమస్త లోకముల దేవతలకు అధిపతిని అని, సర్వ ప్రాణులకు శ్రేయోభిలాషిని అని తెలుసుకొనిన పిదప నా భక్తుడు శాంతిని పొందుతాడు అని ఆయన యొక్క భక్తులు ఆ యథార్థ తత్వాన్ని తెలుసుకున్నటువంటి వారి గురించి చెప్తున్నారు. మరి ఎవరు శాంతిని పొంది ఎవరు ఆ పరంధామును చేరుకోగలుగుతున్నారు అంటే, ఆ దేవాది దేవుడిని సమస్త యజ్ఞాలకు, ఆ సమస్త యజ్ఞాలకు ఆయనే ప్రభువు అని, ఆయనే నిజమైనటువంటి భోక్త అని, అలాగే తపస్సులకు ఆయనే భోక్త అని, సమస్త లోకాలలో ఉండేటువంటి అందరి దేవతలకు కూడా ఆయనే అధిపతి అని, సర్వ ప్రాణుల యొక్క శ్రేయోభిలాషి అని, సర్వ ప్రాణులకు నిజమైనటువంటి స్నేహితుడు ఆయన అని ఎవరైతే తెలుసుకోగలుగుతున్నారో, అలా తెలుసుకున్నటువంటి వారు, అలా తెలుసుకున్న తరువాత ఆయన యొక్క భక్తులు శాంతిని పొందుతారు. అంటే ఆ పరమాత్ముని యొక్క తత్వాన్ని, బ్రహ్మజ్ఞానాన్ని పొందుతున్నారు అని చెప్తున్నారు. సో సర్వలోక మహేశ్వరం ఆయనంటే, అంటే ఈ అన్ని లోకాలను నియంత్రించేటువంటి వాడు ఆయనే అనేటువంటి తెలుసుకున్నటువంటి వాడు. అలాగే సుహృదం సర్వభూతానాం అంటే ఆయనే అంటే భగవంతుడే, ఆ భగవంతుడే నిజమైనటువంటి స్నేహితుడు. అన్ని జీవులకు ఆయనే భగవంతుడే నిజమైనటువంటి స్నేహితుడు అని ఎవరైతే తెలుసుకోగలిగినారో అటువంటి వారు ఆయన శాంతిని పొందుతారు అని చెప్తున్నారు. ఇక్కడ సాధారణంగా మానవులు మనం శాంతిని పొందేటువంటి అవకాశం ఎప్పుడు లభిస్తుందంటే, కృష్ణ ఈజ్ ద సుప్రీం ఎంజాయర్, అన్నిటికీ కూడా భోక్త ఆయనే అని తెలుసుకోగలిగినప్పుడు మనం శాంతిని పొందుతాము అని చెప్తున్నారు. ఇక్కడ భోక్తారం యజ్ఞ తపసాం, ఆయనే అన్నిటికీ కూడా ఆయనే భోక్త, పరమ భోక్త ఆయనే అని తెలుసుకోగలిగినటువంటి వాడు. అలాగే కృష్ణ ఈజ్ ద సుప్రీం కంట్రోలర్, ఆయనే అన్నిటినీ నియంత్రించగలిగేటువంటి వాడు అని తెలుసుకోగలిగిన వాడు. అలాగే కృష్ణ ఈజ్ అవర్ ఓన్లీ వెల్ విషింగ్ ఫ్రెండ్, ఆయనే మన అందరికీ కూడా మంచి స్నేహితుడు అని ఎవరైతే తెలుసుకోగలుగుతున్నారో అటువంటి వారు శాంతిని పొందుతారు అని చెప్తారు. సో ఆ శాంతిని పొంది ఆయన తెలుసుకోగలగాలి అంటే ఈ కలియుగంలో ఈ మనకు ఉండేటువంటి అవకాశము ఆ భగవంతుడి యొక్క నామాన్ని జపించడము. అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనేటువంటి ఆ భగవంతుడి యొక్క నామాన్ని నిరంతరము జపించడం ద్వారా ఆ భగవంతుడిని మనము యథార్థంగా తెలుసుకోగలుగుతాము. తద్వారా శాంతిని మనము పొందగలుగుతాము.